개구리 다량은 우리가 그때 뭐뭐 배웠지? 우리 안 배웠어요 하나도? 개구리 다량은? 우리는 지금 선수풀이하고 남은 선수풀이하고 이것만 배웠어요? 노란가 근데 어디서 여기서 놀아 너무나 수준이 넌 봐 아니 선생님 영상으로 봤잖아 영상으로 여기 안 보고 거기 오겠어 노란 노란 오늘 하나 배워줘야 썩네 이놈 온 짐에 자 여기서 남은 사성보다 더 좋은 거 배우자 개구리 다량 중에 있는 거잉 그 놈 하나 배우고 남은 사성 배우게 그 고급 과정인데 고급 과정이래 아이고 겁나게 고급 과정이지 한 절만 해요 이놈 한 절만 우선 배워볼게 개구리 다량 중에 개구리 다량이 몇 배집입니까? 38 거기서 놀아라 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 그럼 배워줄게 예 배워야지 저렇게 남은 짐에 배워버리고 남은 사성 배워야지 26조 아니 38조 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 개구리 타랭이었고 개구리 개구리 중에서 놀아라 개구리 중에서 놀아라 개구리 난 개구리가 정말 개구리인 줄 알았다니까 아니요 개구리 개구리 거기서는 개구리가 뭘 개구리인 줄 알았어? 개구리 아니고 개구리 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 나는 개구리 아니고 그러니까 고리가 고리가 체인이라는 뜻이잖아 그러니까 개 각개의 노래가 하나의 독립적이면서 이렇게 고리를 이어서 계속 줄줄줄 나오고 그게 계속 달아서 나온다는 개구리라는 거야 각고리 그러니까 한 고리마다 한 노래지 각곡이 이렇게 해서 연결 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 됐다는 얘기야 개구리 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 노라라라라라라라라라 시작 아돌아라 늙어지면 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 못노나니 돌아라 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 늙어지면 못노나니 붙이면 늙어지면은 못노라니 화무실일홍이요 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 놀아라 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 늙어지면은 못 놀아니 늙어지면은 못 놀아니 화무 시빌홍이요 화무 시빌홍이요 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 화무가 시빌홍이요 화무 시빌홍이요 저 달도 자면 기운하니 저 달도 자면 기운하니 자 그 다음에 세 번째 박에서 젊은 시절 가기 전에 젊은 시절 가기 전에 온 날기 밤이 새기 전에 오 날기 밤이 새기 전에 오 날기 밤이 새기 전에 오 날기 밤이 새기 전에 너희 둘이 마주 앉아 너희 둘이 마주 앉아 마주 앉아 마주 앉아 실컷 앉아 앉아 실컷 저가 길지 않아 앉아 실컷 가야 돼 앉아 실컷 마음대로 잘 놀아라 실컷 마음대로 잘 놀아라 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 놀고 지면은 본누나니 화무시빌 황의여 화무시빌 황의여 화무시빌 황의여 더 달고 자면 기운하니 젊어 시절 가기 전에 젊어 시절 가기 전에 오날 이 밤이 새기 전에 오날 이 밤이 새기 전에 너희 둘이 봐주 앉어 실컷 마음대로 잘 놀아라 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 물꽃이 흰변은 뭇노나니 물꽃이 흰변은 뭇노나니 화무씨 비길 홍이요 화무씨 비길 홍이요 저 달도 자면 기운하니 저 달도 자면 기운하니 젊어 시절 가기 전에 저 젊어 시절 가기 전에 오날 이 밤이 새기 전에 오날 이 밤이 새기 전에 너희 둘이 봐주 앉어 너희 둘이 봐주 앉어 실컷 마음대로 잘 놀아라 실컷 마음대로 잘 놀아라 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 시, 울리면 안 돼. 시, 울리면 안 돼. 시, 울리면 안 돼. 저 달도 차면 기운하니. 젊은 시절 가기 전에 젊은 시절 가기 전에 온 날 이 밤이 새기 전에 온 날 이 밤이 새기 전에 너희 둘이 마주 앉아. 너희 둘이 마주 앉아. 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 실컷마음대로 잘 놀아라. 실컷마음대로 잘 놀아라. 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 늙어지면은 못노나니 화무구 십일홍이요 화무구 십일홍이요 저달도 자면 기운하니 저달도 자면 기운하니 젊은 시절 가기 전에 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 봄이 여섯 달도 자면 기운하니 젊은 시절 가기 전에 온 알기밥이 새기 전에 너희 둘이 마주 앉아 실컷 마음대로 잘 놀아라 그럼 하나 배웠어요 그 다음에 남원산성 남원산성 중에서 나는 못하겠네 못하면 안되지 배워갖고 하려고 했는데 하려고 배우는 것인데 나는 못하겠네 하면 어떡해요 또 불러야 돼, 또 불러야 돼 다른 거구나 이게 구성적이 더 재밌어, 한창생 지꺼다 한창생 지겨낸 수 있는 일을 안으로 영원한 감정 남원산성 등 저의 뇌 인상 남원산성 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 다음 영상에서 만나요.